ดีครับเชิญเชิญครับ Very nice meeting you guys again. Meeting you again. We just met like 2 days ago. Yes. You know what this is? This is meant to be. This is meant to be, man. It is. เป็นไงบ้างครับทุกคนที่มีแฟนบ้านแล้วเห็นกันบ้างก็ครับว่าประเทศไทย Jackson Wang.It truly is a special day. I mean, all the love from the fans, Akase, as well as his parents is here as well. ขอเสียงปรบมือกับคุณพ่อคุณแม่ของพี่แจ็คด้วยได้ไหมครับ The love and the support from his parents. สวัสดีครับ สวัสดีครับ พี่แจ็ค How are you? I'm good, man. You are good. Yeah, I woke up in the morning and I went to the gym. Oh. Lost some weight and I'm here. Feeling fresh and energized.ใช่ ready มาเอาล่ะไม่รอช้าแต่ดีกว่าเชิญพี่บุ้งเบ้นะครับขึ้นมาพูดคุยกับเราบนเวทีเพิ่มเติมเลยนะครับเรียนเชิญเลยครับขอเสียงปรบมือกับพี่บุ้งเบ้นอีกครั้งด้วยพี่ชาติมาเดี๋ยวเรานั่งพูดคุยกันไหมฮะเดี๋ยวอันนี้เป็นเซอร์ไพรส์จริงๆครับพี่ชาติเซอร์ไพรส์เราจริงๆใช่ไหมThank you. You know what? I think it's going to be a long talk. Shall we sit and talk? Where? Yeah, the seats are coming. Yeah. Ah, don't come. Okay, you pull it out. I think about what? Energy, good, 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 right? Yeah. Did you see? Did you see? Did you see? Yeah. All right. Let's dive in. พี่บุ๊คเบ้ครับมีอะไรอยากจะพูดไหมครับCongratulations to the world tour. Amazing job. Well, thank you so much. Thank you. Keep up with the great work. Awesome work. I'm still in the middle of my world tour. And probably gonna go until September next year. September next year. ยังยาวไปเลยนะครับ world tour. ไปจนถึงน่าจะประมาณกันยาปีหน้าเลยทีเดียวนะฮะ Well, the world tour starting here in Thailand. Yes. Right. เปิดที่ไทยปิดที่ไหนดีฮะI was asking if, you know, you open the show here in Thailand, I don't know where you would end it. I would end somewhere. In Earth. You would go back down. Anything you would like to say to each and everyone here, also watching us live? No, oh really? I mean, are you guys enjoying dinner? Okay, cool. I want to say thank you again for always giving me this warm welcome every time I come here. And actually, it does feel like it feels like home, you know, and thank you for that. I appreciate that a lot. Again, I've said this like a million times, as an artist, as an entertainer, I just want you guys to be happy. If you guys are entertained, if you guys are satisfied, I'm happy. And that's what life is about, right? And just want to say thank you again, and I love you guys. Thank you. That's why you're the magic man! พี่ชายบอกเป็นเอนเตอร์เทนเนอร์นะครับงั้นถ้าเขาเห็นทุกคนมีความสุขเขาก็มีความสุขมีความสุขไหมแฮชแท็กนี้ครับเนสกาแฟโปรเกมอน X Let this hashtag dominate the entire social media platform. All right. Have you had Nes Cafe Gold Prima today? Yeah, just had it after 8. มาเล่าเรื่องราวกับได้ดื่มในสถานการณ์โกลด์พรีมาแล้วครับพี่ขอนยาเนี่ยรับไหว้ผู้ใหญ่ขอกราบสวัสดีคุณพ่อกับคุณแม่ที่อยู่ข้างหลังค่ะสวัสดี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 ค่ะMy dad is the magic man himself. He is. Your role is the magic dad. นี่แหละต้นฉบับของ magic man อยู่ตรงนี้อยู่แล้วนะฮะแล้วก็คุณแม่ด้วยนะฮะสุดยอดมากมาสปอร์ตด้วยนะฮะวันนี้ไหนพี่แจ็คมาแล้วครับแล้วก็อย่างปีนี้เราได้ทำแคมเปญใหม่ให้ทุกคนได้เห็นแคมเปญใหม่ของเนสกาแฟกันแล้วเนี่ยคะเห็นแล้วจริงๆแล้วเราบินกันไปถ่ายที่เซี่ยงไฮ้ใช่ดีใจมากได้ไปอยู่ที่นั่นกับพี่แจ็คที่เซี่ยงไฮ้แล้วก็เหมือนเดิมค่ะพี่แจ็คไม่ว่าจะอยู่ตรงไหนข้างนอกจอในจอจะเป็นคนน่ารักแล้วก็ตั้งใจทำงานมากวันนี้ก็เลยอยากจะให้มีโอกาสให้ทุกคนมาดูทีวีดูผลงานของพี่แจ็คไปอีกครั้งหนึ่งพร้อมกันค่ะกับหนังโฆษณาเรื่องใหม่ของเราในฟาร์เนสซอรี่ดีนะเรามาดู TVC ดีกว่าครับ Yes I don't know what it means but definitely let's go right let's watch the TV commercial once again okay it was shot in Shanghai yes in Shanghai okay hang in there อ่ะเราดูไปด้วยกันเลยครับทุกคนมาฮะ
ช่วงเวลาพิเศษที่สุดของคุณเป็นแบบไหนเป็นสภาพที่ดึงดูดให้คุณเป็นความละเอียดอ่อนที่รู้สึกได้เป็นความแตกต่างที่น่าหลงใหลนิสกาแฟโกลด์เฟรมมาที่สุดของกาแฟโกลด์และอีสีทองภาษาอาราบิกาเราใช้ครีมมาเนียงนุ่มเปลี่ยนทุกช่วงเวลาให้เป็นเวลาที่พิเศษเนสกาแฟโกลด์เฟรมมาที่สุดของคุณเนสกาแฟโกลด์เฟรมมาทั้งคู่
here called Here Gonna Kapu. I think that's what they're going to try. E33 E33 ครับ last one
come to the bedroom? What's the time of home now? A17. Is it dead now? C6. อันนี้สำหรับ Interactive Cafe นะ C6 ครับ B3 B3 ครับ B2 B2 ครับคนได้เลยนะคนพบไหมฮะเดี๋ยวไม่มีการเช็คสักครู่นะครับคนไว้นะความพิเศษมากกว่าครับ20คนด้วยกันใช้เวลาไปสักครู่นะฮะให้ทีมงานรวบรวมสักครู่พี่แจ็ค it's gonna take a moment let the team gather 20 lucky people alright okay อันสักครู่นะฮะเดี๋ยวดูว่าพร้อมหรือเปล่านี่นะครับเป็นการพิเศษที่ Nest Cafe Go Green Mart จัดให้กับทุกท่านแล้วเป็นการขอบคุณนะขอบคุณงานด้วยกัน Nest Cafe Go Green Mart นะครับเพราะว่าอย่างที่พี่บุ๊กได้บอกเลยนะครับว่าทุกท่านที่ลงสมัครเข้ามาไม่ทราบไม่ทราบคือลงสมัครเข้ามาเพื่อที่จะมาร่วมกับเวิร์กช็อปนะฮะไม่ทราบว่าจะมีเซอร์ไพรส์นี้มีเซอร์ไพรส์ที่บอกไม่สักครู่อีกด้วยดังนั้นอันนี้เป็นคำขอบคุณแทนคำขอบคุณล้วนๆเลยครับมาสักครู่เดียวเท่านั้น In the meantime โอเคนะพร้อมแล้วกันเริ่มกันที่ Interactive Cafe เลยไหม Interactive ครับ2คน B2 กับ C6 ใช่ไหมฮะใช่ไหมครับโอเคแล้วก็ B3 2คนเชิญด้านนู้นนะ2คนเชิญฝั่งนี้เลย B2 B3 C6 และ A17 ครับเชิญนะสองคนเชิญท่านรุ่นฮะสองท่านท่านนี้เลยขวางครบแล้วฮะครบแล้วนะฮะเดี๋ยวเราอินโทรแอคทีฟคาเฟ่ก่อนก็ได้เนาะมาฮะ What is going on This is the first ever interactive cafe here in Thailand Okay with you as an interactive pizza I'm so excited It is But you know what others are going to be receiving coffees from interactive pizza But the four of them will be receiving from you Oh my God สี่คนนี้จะเป็น4คนเดียวในประเทศไทยนะฮะที่ได้รับรางวัลจากพี่แจ็คเลยพี่แจ็คไปไหน I'm doing this here right it's actually right here oh เชิญเลยครับพี่แจ็คครับมาฮะเดี๋ยวเราเริ่มจากขวาเดี๋ยวไม่ขวาซ้ายหายใจคอก่อนนะฮะเชิญเลยครับขวาเชิญเลยเชิญเลยชุดนี้ go ahead from you น้องไม่มองโชว์น้องมองนะWith Pete Jack right here in the flesh! I'm lost. Okay, Alright, let's go along. Let's go along. Pete, you make up, I'm lying up. We... Hello, Pete Jack. Today, I'm your barista. Who's your name? Who's your name? Interactive Pete Jack. Meow. Good meow. Okay, meow.How's your day? ช่วยกันทำเลยนะช่วยกันทำได้เลยนะ That's great. What can I do to make it even better? Come, come. Come on, let me make you a coffee. วันนี้เป็นคาเฟ่อะไรดีครับนี่ขึ้นไปดูนะบอกเลยทุกคนสามารถทำได้แบบนี้ได้เลยนะครับเป็นอินสตาแกรมจิ๊กครับครั้งแรกเลยวายอาริกาโน่สั่งเรียบร้อยเลยนี่นะฮะเดี๋ยวมีเสิร์ฟแล้วเดี๋ยวให้พี่แจ็คเสิร์ฟให้เลยนะกาแฟกำลังจะออกจากรูนี้พี่แจ็คครับ The coffee is coming from this right here Check it out ให้พี่แจ็คเสิร์ฟให้เลยครับ It's from the machine Yes But I saw a hand พี่แจ็ค I'm not gonna translate that Although everyone got it already อร่อยนะพี่แจ็คนะโอเคเรียบร้อยนี่พี่แจ็คเสิร์ฟให้เลยกลัวฮะกลัวใช่ไหมโอ้นี่คือ4คนเท่านั้นครับในประเทศไทยพี่แจ็คคุณเราพี่แจ็คคุณแม่ไม่ได้เลยอ่ะถามว่าคุณชื่ออะไรนะฮะคุณออกซิเจนตอนนี้ไม่มีออกซิเจนแล้วล่ะฮะI'm gonna get my door, right?
ุดนี้โอ้โหจังหวะนี้ละมาฮะพี่แจ็ค the coffee is right here already มานี่ไงเห็นปะพี่แจ็คเป็นคนพิชิตพิถันนะอยากให้ดูเลยพุ่งขึ้นมาเล่นกันนะพี่นะSo we get the coffee, right? I mean, it's a machine, right? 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 With the hand, the coffee is served. Yeah. Ah! Now I'm a little bit.With this room, let's go straight to the bedroom. Okay, my, that would be more of a ride. We're not going to go on the road. Okay, I'm going to go on the road.